నమస్కారం. నా పేరు సతీష్ కానూరి. మనది పశ్చిమ గోదావరి జిల్లా ఇంటీరియర్ వర్క్ అండి. పశ్చిమ గోదావరి జిల్లా తణుకులో ఇంటీరియర్ చేయబడును. ఈ సైట్ వచ్చేటికి వేల్పూర్ గ్రామంలో కామదేవ్ నగర్లో కొల్లిటే ఉందండి. ఇది వచ్చి టోటల్గా ఎకరానిక్ వర్క్ అండి. అంత టోటల్గా వైట్ కలర్ ప్రొవైడ్ చేసింది అంతటికి. లోపల విత్ స్టోరేజ్తో వచ్చిందండి ఇది. అలాగే సిఎన్సీ కటింగ్, హోమ్ సిస్కి అన్నీ కూడా వీటిలో డిజైన్ చేయబడిందండి. ఒకసారి ఆపుదండి. ఓకేనా? ఇది వచ్చేటప్పుడు టోటల్గా ఇది కూడా ఎకరాలిక్ అండి. మొత్తం హాల్, టీవీ యూనిట్ అంతా కూడా ఎకరాలిక్ వచ్చిందండి. ఇదంతా వైట్ అండ్ గ్రే అని ప్రొవైడ్ చేసాం ఇక్కడ. టోటల్గా విత్ స్టోరేజ్తో వచ్చిందండి ఇదంతా కూడా. అలాగే ఇది స్క్రీన్, పెద్ద స్క్రీన్ కావాలన్నారని చెప్పి స్క్రీన్ వచ్చేసి సపరేట్గా వదిలేసాం ఈ ప్లేస్ అంతా. పైన ర్యాక్ అవుట్ ప్రొవైడ్ చేస్తాం. ఇది ఓపెన్ బాక్స్ ఇచ్చేవండి. అలాగే మేడంకి మోడల్ చాలా బాగా నచ్చిందని చెప్పి ఇదంతా చేయడం జరిగింది. టోటల్గా ఇది వచ్చి పింక్ అండ్ గ్రే అండ్ వైట్తో మ్యాచ్ అయిందండి టోటల్గా. ఇది యూజ్ఫుల్గా ఉంటుంది, లుకింగ్ కూడా చాలా బాగుంటుందండి ఇది. అలాగే మాస్టర్ బెడ్రూమ్ వచ్చినట్టుకి ఓకేనా. ఇది వచ్చినట్టుకి మాస్టర్ బెడ్రూమ్ అండి. టోటల్గా మొత్తం టోటల్ గ్రే కలర్ ప్రొవైడ్ చేయడం జరిగింది. విత్ స్టీరింగ్ కూడా చూసుకోవచ్చు సార్ మీకు. ఇది వచ్చి బీరో ప్లేస్ వచ్చినట్టు ఇలా వస్తుందండి. బీరో ప్లేస్ ఇది ఓన్లీ గ్రే అండ్ ఈ బ్లాక్ కలర్ టీ షర్ట్లో ప్రొవైడ్ చేయడం జరిగింది. ఈ టోటల్గా స్లైడింగ్ అని వచ్చేటప్పటికి ఇది. అలాగే ఇది స్టోరేజ్ దీనికి కూడా ఇలా ఇచ్చడం జరిగిందండి. తర్వాత వచ్చి టోటల్గా వచ్చేటికి ఇక్కడ మిర్రర్ అనేది ఇచ్చేవాడి. మిర్రర్ టోటల్గా ఈ మిర్రర్ అనేది డ్రెస్సింగ్, వాష్రూమ్ రాగానే చూసుకుంటే కూడా ఉంటుంది. డ్రెస్సింగ్ అనేది ఇలా ఇచ్చేవాడి. అలాగే ఇది వచ్చేటప్పటికి ఇది వచ్చేటప్పుడు టోటల్గా టీవీ యూనిట్ అండి. ఇది ఈ బెడ్రూమ్లో సపరేట్గా టీవీ యూనిట్ కావాలని చెప్పి చిన్న ప్లేస్ కూడా ఇచ్చి దీనికి ఇలాగా గ్రే అండ్ ఎకరాలిక్ చేసి ఉంటుంది. అలాగే ఇది వచ్చేటప్పటికి హైడ్రాలిక్ డోర్ అండి, పైకి పంపింగ్. ఇది వచ్చేటప్పటికి ఇలా మూవ్ చేస్తే ఆటోమేటిక్గా పైకి లేచిపోతాయి. ఆ టైప్ ఇచ్చాం. అలాగే ఇది వచ్చేటప్పటికి మనకి ఇది టోటల్గా వచ్చి స్టడీ టేబుల్ అనేది. మన వీడియోలో ఎప్పుడు రెగ్యులర్గా ఉండేది ఇదే ఎక్కువ ఉంటుంది. మీరు చూసింది ఇది కొత్తగా మీకు చెప్పాలి. ఒకసారి ఆపే. ఇది వచ్చి చిల్డ్రన్స్ బెడ్రూమ్ ప్రొవైడ్ చేయండి. టోటల్గా ఇది మొత్తం టోటల్గా పింక్ కలర్ అనేది ఇవ్వడం జరిగింది వచ్చేటప్పటికి. ఇది కూడా సేమ్ ప్యాటర్న్లో పింక్ కలర్, టోటల్ పింక్ కలర్ వచ్చి బ్లాక్ కలర్ స్టిచ్ అనేది చేయడం జరిగిందండి. అలాగే ఇది వచ్చేటప్పటికి విత్ స్టోరేజ్ వచ్చిందండి అంత టోటల్గా. ఇది కూడా టోటల్ స్టోరేజ్ వచ్చిందండి. ఇది కూడా ఇలాగంట. అలాగే ఇది వచ్చేటప్పటికి కార్నర్ చంపించామండి. ఇది టోటల్ ర్యాక్ ఇచ్చామండి. అలాగే ఇది వచ్చేటప్పటికి పిల్లలకు సంబంధించి ఐటమ్స్ పెట్టుకుంటూ ఉంటాయి, బుక్స్ అవి పెట్టుకుంటూ ఉంటాయని చెప్పి నేను చేసేవాడిని. కింద విత్ స్టోరేజ్ వచ్చింది ఇలాగా. ఇది ఒకటి ఓపెన్ ర్యాక్ ఇచ్చామండి. టోటల్గా ఏమన్నా డిజైన్ బొమ్మ సెట్ ఉంటే బాగుంటాయని చెప్పి. అలాగే ఇది వచ్చి స్టోరేజ్ వచ్చినట్టుకి అలా వస్తుందండి టోటల్గా. ఇది మనకి డ్రెస్సింగ్ సంబంధించి ఇలాగ డోర్ అనేది ప్రొవైడ్ చేసేవాడి. ఇది అద్దంలో ఇరవై టోకన్ చూసుకో. ఇది టోటల్ మిర్రర్ ఇలా ఇచ్చేవాడి. ఇది కూడా మనం రెగ్యులర్గా చేసేది. ఇది కూడా ఇప్పుడు ఇది కూడా స్టడీ టేబుల్ చేయడం జరిగిందండి. టోటల్గా మన వీడియోస్ ఎక్కువ ఉండేది మీకు తెలిసిందే ఉంది. ఓకే, గ్రాసరీ అనేది ఇలా చేయడం జరిగిందండి. టోటల్గా సీ టైప్ డోర్లతో ఇచ్చేవండి. గ్రే అండ్ పింక్ కలర్ ప్రొవైడ్ చేసాం. దీనికి టోటల్గా చుట్టూరు వాల్ ప్యానలింగ్, పైన మొత్తం అంతా కూడా పింక్ కలర్ ప్రొవైడ్ చేసాం. ఫ్రంట్ వచ్చేది గ్రే అండ్ లైన్స్ వచ్చేవాడి గ్లాస్. అలాగే కిచెన్ వచ్చేది టోటల్గా ఆలివ్ గ్రీన్ ఇచ్చాం. టోటల్గా మొత్తం అంతా కూడా ఆలివ్ గ్రీన్ కలర్ ఇచ్చేవాడి. విత్ 3 ర్యాక్స్తో కలిపి ఇక్కడ ఇచ్చేవాడి. ఇక్కడ వచ్చి మనకి హ్యాంగింగ్ లైట్లు వస్తాయి 3 కూడా. అలాగే ఇది వచ్చి స్టోరేజ్ బాక్స్ వేయడం జరిగింది ఇక్కడ. ఈ బాక్స్ వచ్చేటప్పటికి విత్ స్టోరేజ్ వస్తుంది. టోటల్గా ఇది 6 x 2 feet వస్తుందండి మొత్తం టోటల్గా. ఇదంతా కూడా టోటల్గా మనకి బాస్కెట్ ఇది సపరేట్గా ఇచ్చేవాడి, డస్ట్బిన్ బాస్కెట్ ఇది. అలాగే ఇది వచ్చేటప్పటికి ర్యాక్, ఇక్కడ సబ్బులు పెట్టిన గడ్డికి ప్రొవైడ్ చేసిన ర్యాక్ ఒకటి. ఇది వచ్చేటప్పటికి ఇలా వస్తుందండి. అలాగే మన కిచెన్లో బాస్కెట్లే మెయిన్ అండి ఎక్కువగా. ఇదిగోండి బాస్కెట్లో ఈ రేట్లు ఇచ్చేవాడి టోటల్గా. ఇది మన కన్సల్టర్ అనేది ఇచ్చేవాడి టోటల్గా ఇది. అలాగే ఈ 3 బాస్కెట్లు కూడా ఇలా ప్రొవైడ్ చేసేవాడి. ఇది వచ్చి మన గ్యాస్ బర్న్ స్టోరేజ్ ఇచ్చేవాడి టోటల్గా. ఇది ఇలాగా ఇది ఓపెన్ ర్యాక్లు కూడా ఇచ్చేవాడి. స్టాండర్డ్గా మనకు యూజువల్గా వాడుకునేలాగా ఇచ్చేవాడి. ఇది కూడా ర్యాక్ అనేది ప్రొవైడ్ చేయండి. దీనికి కూడా అండి. ఈ అన్నిటికి కూడా టోటల్గా మన ర్యాక్స్ అనేది ఇచ్చి మనకి స్టోరేజ్
డబల్ స్టోరేజ్ అని చేయడం జరిగిందండి ఇది. ఇది వచ్చినట్టుగా గ్లాస్ ఇలా ఇచ్చామండి, ఇది సి టైప్. ఇది కూడా మనకి స్టోరేజ్ వస్తుంది. ఇది కూడా ఈ సి టైప్ స్టోరేజ్ ఇచ్చామండి. ఇది కూడా ఇది వచ్చి ఓపెన్ డాక్, డైలీ వారీగా వాడి సామాన్లు ఇంట్లో పెట్టిన దాకా మేడంకి ఇబ్బంది లేకుండా చేసామండి ఇది. అలాగే మనకు వచ్చి సిమ్లీ ప్లేస్ వచ్చి ఈ టైప్లో ఇచ్చామండి. టోటల్గా ఇది సిమ్లీ ప్లేస్ ఇలా వస్తుందండి. ఇది టోటల్గా వచ్చినట్టుగా మొత్తం అంతా పైన ఈ కలర్ ప్రొవైడ్ చేస్తాను. దీనికి డార్క్ లైట్ కలర్ ఇచ్చామండి. ఇదంతా డార్క్ ఇచ్చి పైన వచ్చిన లైట్ కలర్ ఇచ్చామండి. అంతా ఇది స్టోరేజ్ వస్తుంది, ఫుల్ స్టోరేజ్ వస్తుంది. ఇక్కడ వచ్చినట్టు మనకి ఇన్వర్టర్ పాయింట్ వస్తుంది, జాలీ అనేది ప్రొవైడ్ చేస్తాం ఇక్కడ. నమస్కారం అందరికీ. ఫైనల్గా మన వీడియోని చూసిన ప్రతి ఒక్కరు కూడా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. తెలియని వరకు మన వీడియోని షేర్ చేయండి. అలాగే పశ్చిమ గోదావరి జిల్లా చుట్టుపక్కల ఉన్న గ్రామాలన్నింటిలో కూడా మనం వర్క్ అనేది ప్రొవైడ్ చేయబడింది. ఎవరికైనా కావాల్సిన కింద మనం స్క్రోల్ అయ్యే నెంబర్కి కాంటాక్ట్ చేయబడింది. నాకు తెలిసి మీరు ఎలా చేస్తారని.